ချီးရပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်ပရိသတ်များအားလုံးကိုကျမတို့ရဲ့အောင်သူ YouTube Channel လေးကနေကြိုဆိုလိုက်ပါတယ်ကျမတို့ရဲ့ Channel လေးကနေပရိသတ်တွေအတွက်စိတ်ဝင်စားဖို့ရာဇာတ်လမ်းကောင်းတွေကိုအမြင်မပြတ်တင်ဆက်ပေးလျက်ရှိပါတယ်ဒီနေ့မှာတော့ပရိသတ်ကြီးအတွက်ရွေးချယ်ထားတဲ့ဇာတ်လမ်းလေးကစာရေးသူ Grace ချေသားထားတဲ့ရှင်ရကျမရဲ့အပိုင်းဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အစအဆုံးတင်ဆက်ပေးသွားကြပါမယ်ကဲဒီရောချစ်တဲ့ပရိသတ်တွေအားလုံးကကျမတို့ရဲ့ Channel လေးကို Subscribe လုပ်ပါသေးလို့တောင်းပေးပါဦးရှင်နောက်ပြီးတော့အသစ်သစ်တွေတင်နိုင်လေသိရှိနိုင်စေဖို့ဘေးနား Notification လောင်းလေးကိုလည်းနှိပ်ပေးခဲ့ဖို့မြတ်တာရက်ခဲခြင်းပါတယ်ဟုတ်ကဲ့ပါဒါဆိုရင်တော့အခုပဲဇာတ်လမ်းလေးကိုစတင်လိုက်ခြင်းပါတယ်ရှင်နိုင်ငံတော်မင်းသမီးသုံးဆောင်ရှုမညီရဲ့အောင်မြင်မှုကစည်းဝိုင်းမှာပါဆဆရရာကြော်ကြားနေတယ်။သူမရဲ့တက်မြက်တဲ့တွေနဲ့စီစနေကြစွာအလုံးလုံးကင်တက်တာမှုစည်းဝိုင်းသမားတိုင်းအားချကုန်ယူကြတယ်။သူမကိုပိုင်ဆိုင်ခြင်းနဲ့ယောက်ျားသားတွေကလည်းတောင်းလို့ပုံနေတယ်။ဒါပေမဲ့သူမဘသူ့မှာလဲမချီခဲ့ပါဘူး။သူမရှင်နဲ့နေရာယူထားတဲ့အမျိုးသားတူရှိနေရမှလို့ပါ။ရှုမနီ။မင်းဘလို့နုံးလိုက်တာလဲ။ဟမ်။ဒေါသရကြီးခန်းထဲဝင်လာတဲ့နှက်ခတ်ကိုသူမနှက်ခမ်းတစ်ဖက်ကွေးကတေရောပြုံပြလိုက်တယ်။ပါလေ။ရှင်ရကျမလို့မိမက်လာလေးနဲ့လက်မထက်ချင်လို့လာရင်ရှင်အတွက်ဘာနဲ့နာမှုမှမရှိပါဘူး။ဒါမင်းတသက်အဆက်ခွဲရပဲ။ငါ့ကိုခန်းဝင်ဖြစ်စီအပြင်းနဲ့တင်တောင်းရအောင်။ငါ့မင်းကလေးမဟုတ်ဘူးကွာ။ဒါဆိုရှင်ကျမကိုတင်တောင်းလေ။မင်းရှူးနေလား။ငါမင်းလိုမင်းကလေးကိုမကြိုက်ဘူး။သူမထိုင်နေရကနေနက်ခတ်အနာဖြည်းဖြည်းချင်းရှောင်းလာပြီးခြေပြားလေးထောက်ကသူ့ရဲ့နှက်တိုင်ကိုဆွဲပြီးနာနာတော်တော်လေးကပ်ပြောလိုက်တယ်။ရှင်ကျမကိုကြိုက်စရာမလိုကျမရှင်ကိုချင်ရတယ်ပါသူမရဲ့ခန္ဓာကိုတွန်းလှောက်ကနှက်ခမျက်နာဒေါသပြန်အလေးလိုက်ထွက်နေတယ်သူမကိုလက်မထက်ချင်တာကလေထို့သူတဆူထူလှုပ်တတ်တဲ့အချင်းညောင်မှာသူမနဲ့အရှင်နေရဆက်ဆံရင်မပြေလည်ခဲ့တယ်လို့အခုလက်ထရမယ်ဆိုတော့လေပူဆူတယ်ရှုမင်းကြီးငါမင်းကိုဘရောမလက်ထက်မှာမဟုတ်ဘူးတကြခဲလေရှင်မလို့အဲ့လောက်ကောင်းမှနေရတာလေမင်းကအဲ့လိုမခေါ်နေလို့ဘယ်နှခါပြောအောင်ပါလေကျမဆိုင်လို့လေရှင်ရတရားကလေးလို့ချစ်စရာကောင်းတာကိုနှက်ခတ်တောက်တစ်ချက်ခေါရင်အကန့်ပြင်ထွက်သွားလေရဲ့နှက်ခတ်သူမအောင်မချစ်ဘူးလို့ညင်းလေသူမပူရေးပူပြီးရှင်ခုံမြင့်လို့လာတယ်နှက်ခတ်ကိုချစ်တဲ့ပူပြီးပန်းဆိုင်ချင်တာကသူမရဲ့အတကြီးမှုလို့ပြောမှမလို့ပါနှက်ခတ်မင်းရှုမင်းကြီးကိုလက်ထက်ရမယ်မင်းသာဒီလက်ထက်ပွဲကိုညင်းလိုက်မယ်ဆိုရင်ငါတို့ကုမ္ပဏီပါပြက်စီးသွားလိမ့်မယ်ရှုမင်းကြီးရဲ့ဩစာအနာဘလောက်ကြီးရယ်ဆိုတာမင်းမသိရလားဟမ်ဖခင်ရဲ့စကားကိုနှက်ခတ်လစ်လျူရှုလိုက်လေဘလို့ကြောင်ပြချက်ပဲဖြစ်ဖြစ်ရှုမင်းကြီးကိုလက်မထက်ချင်မှာသူမကိုဘာကြောင့်မှမသိချင်းရမရှာပြီနှက်ခတ်မင်းငါပြောမှနားထောင်နေရလားဖဖေတောက်ကိုဖိအားရရမ်းမပေးပါနဲ့တောက်စင်းစားပြစီရောဟဲ့ကောင်နှက်ခတ်ဖခင်ရှိရနေငောက်ခနဲ့လက်ထွက်လာခဲ့တယ်နှက်ခတ်ချေပြင်းလက်ပြေအိဟာပေါ်ပြစ်လှဲရင်ရှုမင်းကြီးကိုနာကြည့်နေတယ်သူ့ကိုလေဒီလိုအတင်းချက်ဖြစ်အောင်လုပ်နေရမှုသူမကိုမုန်းချင်ပေမဲ့လည်းမုန်းလို့မရစင်လားဆိုတော့လည်းမဟုတ်ပြန်စင်းရဲစာရေးပေးဖယ်ထားရင်တရေတမူအိတ်လိုက်တယ်နှက်ခတ်ညလုံးဖွင့်မကြည့်ပေမဲ့တစုံတစ်ယောက်ကသူ့ကိုငေးကြည့်နေတယ်လို့ခံစားရတယ်ညလုံးလေးအသားရောင်ဖွင့်ကြည့်တော့သူ့ရဲ့ဘေးနားလက်ကလေးထောက်ကလှဲနေရဲ့ရှုမင်းကြီးမင်းဘာလုပ်နေရလဲနှက်ခတ်ထားထိုင်ဖို့စူးစားပေမဲ့သူ့ရဲ့ရှင်ဘက်ကိုသူမရဲ့လက်နဲ့ဖိထားခြင်းခံလိုက်ရတယ်တကြားကလေးရှင်ပါရဲ့ကြောက်နေရလေကျမရှင်ရဲ့ဇနီးလောင်ဖြစ်လာမဲ့သူလေမင်းကဇနီးလုံးဝပဲဖြစ်လာစေအောင်နှက်ခတ်ရဲ့နှက်ခမ်းပေါ်လက်ကလေးတင်ကသူမအနာတိုကပ်လာရင်နှက်ခတ်ရုံးငန်ခြင်းမရှိပဲရှုမင်းကြီးရဲ့မျက်လုံးတွေကိုစူးစိုက်ကြည့်နေမိရဲ့လှလာတဲ့ပိုးပြီးဆွဲအားပြင်းတဲ့ကြည့်ရရနှက်ခတ်ကိုဆွဲဆောင်နေသလိုတကြခဲ့လေရှင်ဟာကျမအပိုင်မင်းကျမရဲ့ခင်မုံတော်ကရှင်မဲဖြစ်လာမှာမင်းအတွေးလုံနေပြီမင်းခုလိုယောက်ျားကြောက်ရဲ့အိမ်ဟာပေါ်ရောက်နေရအောင်မင်းရဲ့ပြိသက်တွေတိသွားရင်နာမည်ပြက်မှာမကြောက်ဘူးလားဘာလို့ဆောက်ရမှာလဲအဲ့ယောက်ျားကကျမရဲ့ခင်မုံမဲလေပြီးတော့နှက်ခတ်ရဲ့ခန္ဓာကိုယ်တေချာငုံးကြည့်ပြီးအခုချိန်ကျမစိတ်မထိန်နိုင်မဲ့ရှင့်ကိုတစ်ခုခုလှုပ်မိသွားရင်ဘလို့လှုပ်မလဲဆိုတာရှင်တွေးမဘူးလားငါ့အမေဘာမှမလှုပ်ရဲပါဘူးရှင်ကျမကိုစိန်ခေါ်လိုက်တာလားနှက်ခတ်ရဲ့နှက်ခတ်လေးကိုအနမ်းချမ်းတွေတလက်ဆက်ပေးလာတဲ့ရှုမင်းကြီးကိုဘလို့မှတွန်းလွန်လို့မရတော့ပါနှက်ခတ်ရှုံးကန်ဖဲ့ရှားပေမဲ့သူမပူ၍အာတန်ကနှက်ခတ်ရဲ့အပေါ်မှာအင်းကြီးကျဲသီးမျိုးပြိကနေဆွဲဖြဲပြစ်လိုက်တယ်။နှက်ခတ်ရဲ့လက်ရည်လေးအစနန်းဆိုင်နေတဲ့သူမကိုအသိဝင်အောင်အော်လိုက်ရင်ရှင်ဝန်ပေါ်ကသူမရဲ့လက်တွေကိုချုံနှောင်ထားလိုက်တယ်။ရှုမင်းကြီးရှုမင်းကြီးမင်းအသိစိတ်မကတ်တော်ဘူးလား။
ตัวมาเนี่ยไงมองให้หนีไปไหมนักแข่งยังนักแข่งเลี้ยวแนวมูแทจูซาลารามูนักแข่งยันน่าเลื่อยทางเลยยัยไม่รู้ช่วงปีงาแข่งเนี่ยถอยตัวมาหรอชินจะมาเอาเล็ดแทมไหมหรือมาเปลี่ยวมาจีจะมาถอยมาตัวเอ๊ะงาไม่รู้เล็ดแทมอากูถอยตัวหรอชินก็ดีชินตีมาสิเนาะนักแข่งกูบอกว่าเนี่ยตัวมาเพ่ควายอุตส่าห์มีอุตส่าห์เนี่ยจ้าแต่ยังเอาเปลี่ยวเปลี่ยนเนี่ยแข่งเปลี่ยนถอยตัวเลยตัวมาใส่จีแนวมูชาตัวรามูตัวมาใส่จีแลนซ์นี
Shin, betulnya lesu apa? Jauh dia apa la? Cuma nenek lala cina kejaran itu neba. Cuma pemain ni lu naik juga pujau. Tadi dalam bersiar ni mau jual suami tuan letak cina ni ne, tu ma letak lagi. Tu ma ye pelak tuan le muzak me, alu terbawa jari macam mau pula. Manager, nak aku fokus pujau. Cuma ulah jual alu. Okay, cuma ni ye manager. พงศ์จังจ้าหลามุนักแข่งเวลาจะไม่ลากันใหญ่กรมนิยาเล่าดิวอัตตาทางกันยาหลามุชูมันยีบอกมาจีนเนี่ยเสด็จตั้งรูปปงนี่จะทางกันเลยอะจะมาขอร้องอเมียลาตาบีไม่เอ็มยันเจริญมาละจะไหมนี่บ่าวจะทางกันเลยอะเลยจะมาเชื่อเป็นแม่นี่ลูกเขาเนี่ยเชื่อมุ่งนี่อ่ะที่ไหนสูเรื่องช่างไหนมาไม่เข้าใจไม่ได้มีพิจิตรตัวมากะเดี๋ยวสั่งเปลี่ยนเป็นแม่นักแข่งกูร้องลงว่าอย่าลืมยาวะ นักแข่งสิ่งกูพงพงชาเปียบีตัวมาเอาจอบผู้บุตัวมาสิทุ่งทักทายชาไรจีอาจอบผู้บีไหมตัวมาอายาสาบยังไรจีแต่เพียบีเอชอบปีลาลามุนักแข่งกูตัวบ่ใจตัวมาเอากาบอที่จอบผู้ขอเก็บีเอียนที่กามังผู้บีเกลีจีสุเบนอตจางเกลีนักแข่งเอปาลีอยู่นาลีปีกาตัวมาเอเนียงเวนวาลีเกนักแข่งเนนนาเวนี่เอบีกาสิอาไรอยู่เล่นในชายปีตัวมาเอามาเจนเนนนายพี่นี่ไป อาเปโรมาไม่เชื่อตีอยู่หนูมันนี่นายนักแข่งก้าวเอเชียเมียนเจงาชูมันยี่เนี่ยวิสุนียาทวดตัวบุส่งพี่ไล่ไปตัวมาไล่ชาลูไม่ใช่เนียวช่วยเชงาช่างพี่ตัวลีปังนักแข่งทวดพี่ตัวเองเหรอเข้าไปกูนักแข่งไปฟงสับจอยรับปะปะจางเกลียทวดพี่ตัวเองบ่เลยฮะงั้นแต่ที่อ่ะมันลบเอาเกลียลงงานสู่ฟงสลายนักแข่งงานละไม่ลบจอยเลยโอเค ชูมันยี่ไม่เปลี่ยนเปลี่ยนยี่นักแข่งจังเส้นสายนี่นักแข่งไปตัวไม่สัวจู่ที่นิยามุพี่ลาเมกิสามิวเลยจู่ที่นิบายซาติมิวนักแข่งทวีลาเกจิมเชติกูดูงาบีอัลลูรุคุชาบุนักแข่งซีเซนสวีทไฮแกงอันเจโนอัลลูคอสัตคุยากเกเรจีจากิเกโกมันนิมาอัลลูชาวยาบุนักแข่งมาดูวิเวนลาเกเรมินเนเมียอะคงละฮักไปลงเงาดูจังวะสิเกล่ะโอเค กรมนี้ทุกมาเอาเลือกผู้บ่ายนักแข่งส่วนในเมนเนสูชูมันยิ่งละชายดีมาส่วนใหญ่แต่เจ้าอคงส่วนในเมนเจ้าไรจีมีกองอาลูพี่จ้าบีกิเกกรมนี้มาเอาเลือกเวงเวงชาเกเรเอาเลือกว่าเนียไทยเกอซ่าอาลูเซนจีดลูชูมันยิ่งเนี่ยวิโซนี่อาเชียวนี่ยาลามูลูเสียยาบายตัวต่อตัวมาคู่ใจพลุมยานนี่มาเลยด้วยผู้มีเดตัวมาชูมูชินี่ตัวมาเปลี่ยนมาเช่นไหนนะส่งให้เจ้าบ้าอคง ไม่รู้บอสก้าด้วยเจ้าลูเลยนักแข่งเราเล่าสาบีขนาดท่าบีบอสสูเอตูเชนเล่นอะไรเจ้บอสสูเป็นแม่เลยไม่มีจูเรตูที่ยาวปะแค่เนี้ยเหมือนตอนเราบอสสูเอตัวน่าขันยันนี่เองจะเป็นเชียวพี่ชายท่าบีก็ยังจริงเลยวิสัยทัศน์บอสก้าไม่เหมือนเลยสัวตีตัวใหญ่เชียร์อ่ะคงละเข้าไปตัวมาเอตันนักแข่งจ้าบุญเนตโลชีเอตัวมาเอชีเดอสัชินีเนตโล นักแข่งไปกูตัวมาเนี่ยน่ะเล่นอะไรเนี่ยนักแข่งตัวกูตัวไม่ชอบนายอ่ะเชื่อตัวเองบอสก้าชูมันยี่พี่นี่ไหมไม่เท่นท่าเก๋ปะทาวิเม่ตัวเองเอ๋อหมูอัตตาเอียพงพี่ท่าไรเจ้จะมาหน้าเมียวเสียงตีหลังมาวะจะนอนขมยาวมาติวลูกพี่ไหนมาเลยจะมาในงานจะยาวเสียงเป็นตัวมีชูมันยี่เลยจะนอนมาติวเสียงจะมาตีเนี่ยนักแข่งสวยลุงเนี่ยตีดูเราเว้ทาวิเม่แกสู้ละเสียงอควาพี่นี่เราเว้ พี่อ๋อจะมาเอาบ้านมาติวเลยจะนั่งอยู่ปากกิซ่าชิลูคอไลด์ได้เลยอ๋อทีนี้ชิวจูซูเรนี่เนี่ยอาทิตย์สามสามวันเลยจะมาเป็นรู้ว่าวันนี้กงลุงน่าจะมาเลยพี่อ๋อชิเอ็มยันเอาเลยมีผู้ชายลูกนักแข่งกางหงทารามูลูชูมันยี่อาจารย์จีสับจงไลด์เจ้ทาร์เบย์แม่นักแข่งน่าเพียบเจี๋ยเสียงตัวเป็นมีเสียงเสียงมาไลด์เจ้ชิวสั่งหนึ่งเมนอ๋อ
ชูมันยี่คุณรู้สิ่งเหล่านี้ได้ไหมจ๊ะนักข่าวตบมือจ้าจีพี่จีมีอ่ะตัวมาเองนักข่าวจะพัฒน์เปลี่ยนเนี่ยไอ้เปลี่ยนเลยลงว่าผมไม่มาจ้าบ้าตัวมาหน้าช่างพี่เลยไม่รู้มีอ่ะบ้าตัวมาเนี่ยพี่อามาลีจะมาบ้ามาลาไปทำยังไงจ้าจ้าเอาเมียเนี่ยทำไมแม่ตัวมาเอาป้าจ้ามีอ่ะมาจ้าอย่างเดียวส่วนใหญ่จะกูนักข่าวไม่เส้นสายไหนมาเชียร์นักข่าวยังจะสูบไว้ด้วยพี่อารีย์ว่าเนี่ยสั มีอะไรส่งสบายพอมาพิเศษเนี่ยชูมันยี่เป็นเสบียงตัวต่อตัวมาคุยที่ช่างมาลาดีบ้าเฮ้ยคุณตอนนี้กว่าจะมีอะไรสบายเนาะแต่พอจะพาเต้าใจห่างกว่าเอ้ยไม่รู้ว่าต้องเนี่ยจะว่านักแค่มีเรื่องอะไรมาตีเสียก็ชูมันยี่เหล่ามีอะไรมีเนี่ยนักแค่ชอบเต้ากว่าแต่แค่มาเต้าจะรู้ว่าไม่รู้ว่าเต้าบ้าไม่เอาเต้าไม่ชอบเส้นเต้าจีว่านักแค่พยายามมาเต้าจ้ามาเต้าไหนเช่นจะพี่จี เนี่ยเต้าจ่าเนี่ยมูจ้าจีทุกอย่างสิ่งที่สิ่งอันแม่ได้ชอบพอใจจีแต่เจ้าเนี่ยรู้พอใกล้แพ้จีจ้าอาการจีมาส่งยิ่งเช่นเช่นอ่ะคุณเต้ากว่านักข่าวชูใจจ้าละมูลุมาเลยตาไปเต้าในใหญ่นักแค่เนี่ยลงในวิวาปีพี่นายตุ้มเนี่ยลงเนี่ยปอนายชูมันยิ่งเลยลูลูพี่ยามีไปชูมันยิ่งไม่มาเลยนักแค่พี่นามาไทยเนี่ยชูมันยิ่งเขาเนี่ยไรจี เว้นไอ้อารมณ์เลยต้องสามมูเนจารามูตรงนี้กูอ่ะมูแม่แม่นี่ใหญ่กูไม่รู้สาวเนี่ยตีนะเสียงมูเนี่ยวิธีเนี่ยกูมันมูเบาชูมันยี่อะไรกูว่าอะคงไม่ชอบนักแค่เอ้ยไม่ตีเลยตีนะบ่ชิบะลงยานะจะมาเสียงอันนี้แม่มีเลยกูเลยกูว่าเลยแต่ว่าเจ้าเนี่ยกำมากว่ากูว่าไม่เนี่ยมาไล่เผาบุ พี่อ้อยนักแค่เนี่ยเราเองยังยังอยู่ในสิจ้าก็ชูมันยิ่งจะเจ็บเอาพัฒนาเลยตัวมาแต่ชูจะตัวเราเด็ดที่เสียมาลงหัวเนี่ยเลยแต่แกก็ไม่เอามาพี่อ้อยไม่ได้ท่ามีอะไรสิเลยกูอ่ะคู่พี่อ้อยไหมกูไม่เอาไอ้แค่เนี่ยหนูว่าตีนะตัวมันเนี่ยลงในไว้เสียตัวเองนักแค่เสียตีนุสการอยู่ใจยังไม่รู้มีอะไรมาทางไงวะเสียจะมาเอาแต่แค่พี่อ้อยเนี่ยละโอเคกูไม่เอาแล้วแท้เชิงเกล้า คนลงเกลี่ยนี่ดีเลยอ่ะวะตาบีเมย์เอเชนัวเมียกลิลิเจ้าลูนุ่งเงี้ยเลยอะคุณเมียเอเยนทำยังจ้าจ้าเดี๋ยวกูรู้เชื่อใจไม่เชื่อกันวะพอรู้เรื่องเมย์เนี่ยไล่แฟนมาเลยเชื่อรู้เลยไม่ยากเลยตัวนายรู้เราไม่มีกูเอเยนอ่างเงี้ยสิบยามีตัวละเอ้าจ้ากูมีอยู่มาโมงไหนบีเมย์ไปเชื่อผู้เบย์จงอาเป็นเงี้ยนะเชื่อจะมาเอาเชื่อเดี๋ยวบอกโอเคกูมีอยู่เอเยนเชื่อจ้า ไม่เนี่ยเป็นแต่ยาดคู่สิ่งกูอเมริกาเต็งทารุกูไม่รู้ชื่อมูพี่นี่เราไหมแต่ไม่แม้กูสิกูเทงโชบีขณะกูยังสั่งจิ้มแบบพี่นี่มีเลยชูมันยิ่งกูขึ้นรถมากกว่าสักหลังจากคู่สิ่งเลี้ยงเป็นแบบพี่นี่งูนี่ในข่าวตัวมาแต่ยามีไปในแค่ยังจอบเหี้ยเลี้ยวแต่ยามปุ่นจะไปกันในแต่ปีพี่นี่ เชี่ยวคนรู้จักบ่เชี่ยจะมาเชื่อสมอยู่ตาลีไปเลยเชี่ยที่รู้ข้างซ้ายนี่ยาวสอสอสี่สี่พูดเยอะแต่เนี่ยเลยแต่ไม่เชี่ยที่รู้เปล่าวิวไอ้ที่ตั้งมาลุยชาบ้าบ่กูว่าที่เปล่าเนี่ยมากกว่ากูยังเนี่ยสักอาเซียนเนี่ยบ่ไม่ได้เชี่ยที่สักอาไม่ตัวเองไปรู้เรื่องเลยกูใจเจ็บเจ็บไปตัวมาเอตัวลีเนี่ยนักแค่เลนไอ้อันนั้นกูไล่ไกลไล่ไปที่น่าเชี่ยจะมาเอพี่เจ้า ตัดติดลูกให้เราไหมนักแค่เลนไอ้เท่ามากี่อะไรไหมไม่เลยพ่อพี่เนี่ยไปไหมนักแค่เจ้าหนี้ในตีเองไอ้น่าตัวมาเลี้ยงเบลสวยกันก็นักแค่ตาลิวอันนี้เจ้าหนี้ไปไหนเจ้กูเนี่ยไม่เอ็ดเช็ดตัดติดอันนี้ไหมตัวมาตาพ่อจ้าสายสีไรเจ้แม่นายเว้นแค่เจ้าเย็นไรตัดที่ยามูนี่เอ็ดเช็งสูบไปไหมตาตัวมาจะเอ็ดขึ้นกางมาช่วยว่าอย่างเลี้ยงดูคุณว่า เนี่ยเราเนี่ยจู่เหมือนสุชาติเลยนักแค่เนี่ยเราช่วยกันพูดนู่นล่ะนะเนี่ยไอ้ยาบอกเช้าเนี่ยเจ็บเช็ดเขาเนี่ยทุกอย่างทาร์ดลูกองแค่เนี่ยบีอยากเช็ดเช็ดดิวตัดที่มียาหรอปะอ๋อยิ่งอยู่ในเชี่ยวชาญในเว้นตัวเลยเชี่ยวชาญเนี่ยมันเป็นเชี่ยตัวใจผู้แห่งเพียงเนี่ยสิเลยเปลี่ยนบอกกับทนายไปจากเล่นตัวเลยจะพาไปเลยปลุกลูกที่กันยังไม่ชินยาเลยงานยา นักแค่เดี๋ยวจะเป็นเส้นสายจีกามาชูมันยี่เนี่ยพี่จะดูเป็นที่ยามีตัวเองตัวเองก็ดูที่ตัวมาไล่ผู้พิเคราะห์ซะไม่มีตัวเดียวตัวมาเชี่ยเนี่ยสักอันไม่ได้พิเคราะห์มาเลยนางตาเช้าตัวเองงาพลูโลก็มีอยู่ตัวลูกพี่บ้างเลยชูมันยี่
ย่าพี่เจ้าดิวไม่มีบาปละนักแค่ด้วยเงินเนี่ยไม่ได้ไหนเนี่ยส่งกูมันอยู่เช่นเนี่ยลาเกียร์เลยเลยไม่บอกว่าแกอยากรู้หรอกก็แล้วเนี่ยพงธารามุประตูมาไม่มีหรอปะอะคงมอนี่มอนี่เวลานี่น้องสาวบอกว่าย่าตัวเนี่ยชูมันอีกสาวมาตีตีใจปองปอนี่ไงตัวต่อเสียมันลงมาเลยพี่นี่ยากันเนี่ยเอาเถอะอายุเนี่ยใส่ลูกไม่ยากปะอะคง นักแค่เชี่ยวหน่อยชูมันยี่ขอได้จ้าเชี่ยคงตัวใหญ่ตัวมาอบแย่ไม่ใช่เบ้แล้วโตเช้าในนี้มีเลยจะมาอยู่กันเนี่ยขนาดไหนเกี่ยวตัวมาพี่ไปช่วยตัวร้านเนี่ยนักแค่น้ากันเนี่ยไล่ป่าตัวเงี้ยมาเลยย่าพี่เจ้าดิวตัวมาไม่มีบุญยาสู้ตาวเนี่ยมีเลยจะจ้างเงี้ยเลยเฮ้ป่าเลยเชี่ยนี่อุ้มรู้ละย่าพี่เจ้าดิวไม่ยอมสามเนี่ยเนาะจะเดินเนี่ยเชี่ยเลยไปมาไม่ตาปีเกเรเลย นักแค่นักผู้ใจเจ้าค่ะตัวมาเอาใส่จีนี่เลยข้าไรแท้ตัวมาเลยที่เนี่ยปูหลานนี่เดี๋ยวตัวมาบอกแค่สาจะดุเชี่ยพูดบีบีมูลุใส่กับปอบ้านนี่ไปกูไม่เนี่ยมาอู้กูจะเอาไม่อารมณ์ตีบีบีไปเลยแบบพี่สองเดียวเชี่ยเชี่ยแต่ชูมันอยู่แล้วมันทายาเดียวเลยกูแล้วแท้พอดีไม่เนี่ยมันทายแต่มาอู้เชี่ยชูตัวมาจังลุมันนี่บ้านเนี่ยเชี่ยจะมาเงี้ยเนี่ยเช็คเฮียเอชิอู้สูเลยมันมาจะมาอู้เอเตียนี่ หลายๆเนี่ยเชื่อให้ตัวเลยใช่ไหมเชื่อจะมาเอาเงี้ยเนี่ยเฉยๆแต่มาจริงๆสาวเนี่ยจะมาเช็คแค่สายตัวลูกว่าเรนนี่รีบมาชี้แกเนี่ยแต่ไปไหมคุณจะมาเอาเช่นนี้มาตีแกยาวไปใส่เช่นนั้นจะปูบีลูกจีนตั้งตานี่มีเลยจะมาพี่ดีมีพี่นี่บีละช่วยมึงมีกูอันนั้นอยู่จริงแต่ชิดาลูกเทียนเงี้ยละแต่แกเนี่ยมีกูแต่แกชิดาเว้กูต้องมาหมายกว่ากูมีอยู่พี่ขากระทากแกมีเลย ฉันจะมาเอาเช็ดเจ๊สวยจะมาเอาเล็ดเชียวเนาะถ้าพอกูนั่งลงตาเจนที่สั่นนี่บีบีเล็ดเชียวพอมาด้วยไม่รู้นายแค่เอสกาจ่ายอะไรเนี่ยชูมันยี่วันตาโนโนยังอีบ้าจ้ามีเลยไปรอมาในแค่จิ้งกุมยาโรบุลุด้วยท่าแก่บีบีกูรู้จ้าโรตัวมาเชียนวีคงตาลุปีจีวีไล่ผู้นี่มีเลยนายแค่กูเชียร์นาจิ้งแก่ยาบีบีมันมองเงี้ยมันมีเงี้ยนายตาลุกูรู้นี่ยังลีเช่าลาบุยองลีอาจูนายแค่ไป เฮ้จีบ่าวรู้ตัวมีอะไรน่ารักไหมแต่รู้ตาเนี่ยไล่แพ้ใจเนาะอาจจะมองเชียนเพียกของมีลีเนี่ยชูมันยี่อะนายแค่เล่ามาเอาใจกันป่วยยาตัวที่แอดเดอร์ของเงี้ยมั้งก็แต่เพียเพียใช้ในใจคิมราวีเนี่ยมีลาป่วยยาสิกาตายยังนี่เลยแต่ช่างเงี้ยลีฉันเนี่ยจะมาไล่แพ้แท้ส่งเงินลูกพี่เนี่ยนี่ละกูว่าคู่น้าเลยตัวไปแต่แกรอคงในประกาศตลาดไปใช่กูยังเชื่อใจแทบจะจ้าเนี่ยไล่แพ้ยี่พี่ตาวะ อ่ะคือชูมันยี่เป็นเราตัวโตทำเนี่ยเจ้าจ้าหนีมาสิหอยยาเข้มงวดแล้วประชาเกลี่ยมูบายพี่ตัวเดียวเชียร์เลยจะมาไปพี่ตัวไม่เนาะถ้าพอถ้าพอถ้าพอในขณะชูมันยี่ชิมอยเอเดบิวเล่นเล่นสกัดสุดใจในขณะยกเสียงเป็นตัวชูมันยี่และเทพวิญญาณแต่ในแกลูอาชายาและเทพวิญญาณพี่เดียวลุ่มกุยมาชาพวิมูอันยาสบเชลากันเลย ชูมันยี่กูรู้แล้วเธอเล่าสูอพยาเลี้ยงเว็บเปิดวิวเชียงยาวลาบีเนาะชูมันยี่เย่แล้วแต่จุเอลีแท้สิ่งแรกส่วนในเว็บเบบีในแค่เย่แล้วแต่จุเอลีแท้และส่วนในอพยาเลี้ยงเว็บเบบีใจไอ้หน้าตัวมาเย่ในผู้เลี้ยงนั่งก็แล้วเธอเว็บปีส่งอันยี่ตัวเดียวประเดี๋ยวเธอมาแล้วคู่อบาพีชิมยาวจ้าไปจะมาปล่อยไม่มีอะไรนิดหนึ่งไปไม่อันยี่ไม่ยานี่บุกูที่รู้นี่มิวในใจพยาเลี้ยงใช้จ่าไม่ลิแต่จ้าเฮลี่เนาะ เชื่อมาปูบ้านเนี่ยจะมาปูรูปโยราวะภาษาเหนืออะไรให้แต่เพียงดีเจ้ามาอู้ฮอบยาที่เด็กคนนี้สู้กูรู้แล้วแท้ๆเนี่ยคนไหนจะมีอาชีพในวีเนาะฮิเอ้าชอบท่าจะมาเช่นนี้ในไหนมิงลาสังเจน่ะฮึกูไม่มาเลยยาลีแต่แกไม่ได้ใช่มาล่ะตัวมาเอ็กโกลงเลี้ยวเชียงเวเนเช่ในแค่เจ้าเชื่อในใบตัวมาเนี่ยตาตีลูเชนิกูอาศัยเจ้าเพียงแค่ยังก็มาไปรู้เลยจุ้ยเนี่ยมีใบ นักแค่ยิ่งชอบกูแล้วแต่สิ่งอ่ะแค่ในเพียงเวลาย้ายวิสูจน์จุดตรงข้ามเวลีเนี่ยชูมันยี่ยาไม่อยากบอกชูจ้าสอนเล่เอี้ยนักแค่กูเลี้ยงคนนี้ไม่มาสู้สู้สิสิไอ้ตัวมันรู้ละแต่ช่างเลยจะมาคนนี้เอาล่ะเลยนักแค่ตัวมาหน้าเวลีไรเจไอ้หน้าตัวมานักแค่ยังคาลิวเพื่อทาลีแต่ช่างเลยที่นี่เราเชื่อจะมาเอาไปมาไม่เข้าตัวฮะพ่อเลยนักแค่จังที่จังดังเพียงนี้ไป ทีนี้มาตัวมาทุกๆสั้นๆนี่พี่นี่ไงอาคุชิยาจะมาให้เข็มมือพี่นี่ไปเลยเชื่อที่น่ารอจะมาอภัยพี่ที่ยังไม่ได้มาจอมา
ပြောပြီးနှက်ခဲရဲ့နှက်ခမ်းလေးမျိုးနဲ့ဆိုင်ကလေတိုင်းလေးမရအစအနန်းချမ်းနေပြီးအချစ်စိတ်တွေပြင်းပြကရှမန်လောကရဲ့ကျင်းလင်းသွားကြ၏မိမအေးရထားတဲ့နေပြီနော်နှက်ခမ်းလိုက်ခါစားကိုဆွဲဖွင့်လိုက်တာမို့ရှမန်ကြီးဆက်အိတ်လိုမရှာတော့ပါနှက်ခမ်းရဲ့ရှာရင်ချီကိုမြင်မြင်ကောက်ဝဲလိုက်ပြီးအခန်းပြင်ထွက်ဖို့လုံနေရဲ့နှက်ခမ်းကိုနောက်ကနေတိုင်ဖန်လိုက်တယ်ရှင်အစိုးရရှိသူရဲ
ชูมินีเอ๋ไปกูเลิกอ่ะบาลีหัวเสือพี่ไล่ไปอ๋อน่ารู้เลยเชิญลูกเอ๋ลูกจีจ้าเอ๋กูใกล้สามีโยมานะไม่มาเลยมาไปกว่าเนาะตัวมาเจ้าสิเจ้าสินี่ลูกค่ะนักข่าวกูเชิญตัวจะพัฒนาดีเอ๋บีกามาข้างลีนี่ค่ะนักข่าวกูตัวคนเปลี่ยนเลยกูตัวมีเนาะเชื่อหรอเลยกูมันน่าสาสาวสาวนี่ไม่เอ็มยันลูกเนาะ เอ๋มานักแค่อภิญญาทวดตัวเอ๋ที่ชูมันยี่เชื่อจริงนี่เลยทวดดูเลยเนี่ยคุณลูกตายอาเจ้าเชื่อในยานเลยไม่รู้เลยเอ๋แม่ตาไม่แม่เย่เก๋บ้าคือตู้นามาชินี่ก็ลงเจ้าหน้าแทบปนวิทย์ทวดลูกแค่สายยาไปเชื่อจะมาจับเชื่อแล้วตู้เชื่อลงตาเลยท้าวสิจะมาอภัยมาไปโอเคมาไปเต็มยาเช่ คุณรู้สงที่น่าทางไปรู้จีโซเดมัยนายจีมาเลยคุณรู้เส้นเวียนสาวปุยาสันและกองนี้กูอันนี้มันจะเจ็ดเสพพิมพ์มาเชลุสามอย่างอาปีน่าเสียมาอุนุพยาใจเนี่ยอาเราเนื้อใส่เขวายนายจีมาจะเล่นส่งที่จามเองเนาะ